주방 살림을 조금 더 손쉽게 만들어주는 나만 알고 싶은 주방템 3가지 빠르게 소개할게요. 첫 번째, 모래시계 피클병. 국물맛 쏙 빠지는 깔끔한 용기 없을까? 드디어 찾았어요. 누수 방지 뚜껑, 물 셀 틈 없고 560도까지 건드는 내열 유리. 이때 먹을 때 물 쫙 빼서 편리하게 먹어보세요. 두 번째, 실리콘 푸시 얼음 트레이. 얼린 얼음 어렵게 비틀어 먹는 사람 저만 그래요? 이제는 모르기만 하면 얼음이 쏙 오래 유지되는 왕얼음아, 올여름 잘 부탁해. 세 번째, 올인원 야채 슬라이서. 여러 개 쓰지 마세요. 이제 하나로 해결하세요. 깍두 썰기, 채 썰기, 슬라이싱, 다지기. 원하는 모양 채칼 끼워주고 밀어주기만 하면 손질 끝. 이 가격에 이 구성이면 무조건 담아오셔야 해요. 덕분에 오늘도 함께 해결했어요.